นะมัสสิกา วันตรากราบน้อม ต๋ามดวงดอกส้มผทุบุปผา ตั๋วข้าม่อนน้อย กราบไหว้ตูนสา ตรีรัตนาสามดวงแก้วเจ้า ต๋นเป๋นโลกา ปุทธาเป๋นเจ้า พระธรรมรัตนะ ไหว้เจ้าพระสงฆ์ ครูบาสังฆะ ต๋นมีศีลเส้นครงดี ป้อแม่เคารพนบเกล้าเกสี อาจ๋ารย์ครูดีสั่งสอนม่อนข้า ปู่ย่าต๋ายาย ลุงแอ่วน้าป้า ฝูงญาติกาเคารพ เอาดอกไม้หอมธูปเตียนวางนบใส่บนขันอันใบงาม กราบรัตนะพระเจ้าแก้วตังสาม เป๋นสิ่งดีงามสถานตี้นี้ สถานตี้นี้ ขอยกมือ 10 นิ้ว ขึ้นก๋ายก๋างกิ้วใก้เกล้าเกศา นอบน้อมยังสารูปปิมปาเจ้า อันมีองค์พระตรีรัตนตรัยแก้วเจ้าตังสามประก๋าน ยกยอในพระสัทธรรมกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า อันเป๋นบรมครูเก๊าเหง้าแห่งโลกตังสาม ขอถวายความเคารพ น้อมนบปู๋จา ในเมตตาบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุ๊ต๋นจุ๊วรองค์องค์ด้วยความเคารพยิ่ง น้อมถวายในเมตตาบารมีธรรม ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม หรือว่าอาจ๋ารย์บรรยง อภิวัฒโน ผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา สภาวัฒนธรรมอำเภอดอยหล่อ จังหวัดเจียงใหม่ ด้วยความเคารพยิ่ง ถวายความเคารพ ท่านอาจ๋ารย์พระครูวิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานีคลื่นเพื่อการศึกษาพุทธศาสนาและวัฒนธรรม คลื่น 104.50 ด้วยความเคารพ เจริญปอน บรรดาคณะศรัทธาญาติโยม สาธุชนต้านผู้ฟังคนดีตังหลาย ทุกคนทุกท่าน ตี้ได้ปากั๋นมาฮับชม แล้วก็ปากั๋นมาฟัง ยังพระธรรมเตสนาปื๊นเมืองเหนือ วันนี้มาปบมาเจอกับอาตมาภาพ พระกัมปนาถ กิตติวิสุทโธ สำนักวัดบ้านต้อ ตำบลป่าตัน อำเภอเมืองเจียงใหม่ ยินดีต้อนฮับญาติโยมเข้าสู่ช่วงรายก๋านมรดกธรรม ตี้ศรัทธาญาติโยมได้ฟังกั๋นเป๋นประจ๋ำ ในช่วงฤดูก๋านเข้าพรรษาตลอดไตรมาส 3 เดือน ก็เหลือแหมเดือนเดียวก็จะออกพรรษาแล้วนะ ญาติโยมทุกท่านได้ฮ่วมสร้างฮ่วมบารมีธรรม ได้ฮ่วมกั๋นฟังเตสน์ฟังธรรม ในรายก๋านสารธรรมยามแลง วันนี้เป๋นวันศุกร์ตี้ 24 จะได้ฟังผูกถ้วนแปด เจริญปอนยินดีต้อนฮับญาติโยมตี้ฟังตางสถานีวิทยุ ได้ฟังนางหมากปิ่นคำเน่อ ต้อนฮับญาติโยมคลื่น 104.50 วัดฝายหิน มหาลัยเจียงใหม่ คลื่น 100.25 วัดพระบาทอุดม อำเภอฝาง คลื่น 106.25 คลื่นมนต์เสียงธรรมแม่แจ่ม คลื่น 98.75 วัดห้วยตองสัก อำเภอจอมตอง แล้วก็คลื่น 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง คลื่น 89.50 บ้านทุ่งเรดิโอ ก็ยินดีต้อนรับญาติโยมตี้ฟังจากเฟซบุ๊กไลฟ์สดอยู่ในขณะนี้ ในจื้อคิมหันต์ เอกวุฒิ ก็คือเป๋นเฟซบุ๊กตุ๊เจ้าได้ไลฟ์สดอยู่ ได้ฟังนางหมากปิ่นคำหันหน้าตวย ถ้าฟังตางวิทยุ ศรัทธาญาติโยมได้ยินเสียงนะ โลกสมัยมันเจริญก้าวหน้า ก็มาฟังกั๋น ต้องขออนุโมทนาในกุศลเจตนาของญาติโยมทุกคนทุกท่านนะ ตี้ได้ปากั๋นเข้ามาแล้วก็กดไลก์กดแชร์ตวยเน่อ เอาบุญตวยกั๋น ขออนุโมทนาบุญในกุศลเจตนาญาติโยมหลายๆ ท่าน วันนั้นเฮาได้ปากั๋นไปร่วมบุญ 12 เป็ง ตี้ดอยนางแก้ว ม่อนสีสองเมือง ก่ำลังจะสร้างธาตุ พ่องก็อยู่ตางสถานีวิทยุ อยู่บ้านอยู่จองฟัง บางพ่องก็ปากั๋นไปเป๋นหมู่เป๋นคณะ อิ่มบุญอิ่มอกอิ่มใจ๋นะ ญาติโยมทุกท่าน อิ่มบุญอิ่มอกอิ่มใจ๋ หันญาติโยมหลายท่านหลั่งไหลปากั๋นมา ปากั๋นมาร่วมบุญ ปากั๋นมาฮ่วมสร้างบารมีธรรม ระลึกนึกเถิงความกตัญญูกตเวทิตาต่ออี่ป้ออี่แม่ตี้ได้ต๋ายไป ผีสาง สัมภเวสี ผีไร้ญาติ ผีมีญาติก็ดี วันนั้นญาติโยมก็ได้ปากั๋นหยาดน้ำไหม้ตานหื้อเขาเหล่านั้นได้มาปัตตาอนุโมทนาตึงหมดตึงมวล ต้องขออนุโมทนาบุญตวยเน่อ กับญาติโยมทุกท่าน ตึงท่านตี้ได้ไป แล้วก็ท่านตี้บ่ได้ไป เอาละ เจิญศรัทธาญาติโยมได้ฟังนางหมากปิ่นคำผูกถ้วนแปด ตั้งจิตตั้งใจ๋ โดยพร้อมเพรียงกั๋น ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตันตัมปิ โข อุโภ จะยะ ปะติกา ตุกขะตา หุตวา พะหินะกะลัง วะสิงสุติ สาธะโว ดูราสะปุริสะตังหลาย อันมานั่งยายหลายแล ตังเฒ่าแก่เด็กหาม จุ่งจักดาฟังตี้เฮาจักจี้จักไขลำดับไป ติดต่อต๋ามบาทข้อบาลี ตันตาปิ โข อุโภ จะยะ ปะติกา ดังนี้เป๋นเก๊า ถลับต่อเต้าสุดปายแด่เติม ตันตาโส ราจา อันว่าพระญาพรหมทัตยศยาว ต๋นแผบดาวปุรี ปีติมีจมจื้น ก็หื้อยื่นถวายปัน ยังรางวัลมากเต้า แก่จายหนุ่มเนาคนผ่าน พราหมณ์ผู้บานยศใหญ่ ลืมหม่นไหม้หมองเหงา ย้อนใจ๋เมา จมดอกคันตะออกหอมไกล เจ้าห่อใจ๋ได้แล้ว ยังดอกแก้วปทุมมา ก็เกิดหาใจ๋สอดเถิงนางยอดเตวี ว่าดอกดวงดีรสเล้า ควรแก่เจ้าจะยา จักฮักษาเมียดไว้ในตี้ไกลจ้องนอน พระปุตตรพรหมทัตราช ก็หื้ออามาตย์ตังตานำปทุมมาวิเศษไปสู่เขตหอใน ถวายอาศัยใจ๋แม่เจ้าอันโศกเศร้าหมองขี นางเตวียศใหญ่ได้ดอกไม้บัวตูม โศกตุ๊กข์สุมไหลหลาก ก็หายพรากไม้ลา ย้อนกันต๋าลดลาวสลาบเข้าเถิงใจ๋ น้ำบั้นใสจื้นจ้อย หายต่ำก้อยเคืองกา นางปลาแม่เจ้าซ้ำเกิดเล่าในใจ๋ ว่าดอกบัวสายหอมเหินปาใจ๋จื้นเจยบาน ควรสะหลีนงครานสะปาย จักมีไว้ดอมดม หื้อขี้คมไม้เดือด ได้หายเหือดบังเบา หื้อหมองเหงาโศกา ได้พรากนาลานี จิ่งหื้อต๋าสีขจาย นำดอกไม้เจียงคาน ไปหื้อนางมารหนุ่มเนา ใจ๋บาปเศร้ามันตะหนี ก็มิหันแลนา ส่วนนางมันตะหนีบาปใบ้ หันขจายกัญญา นำบุปผาหอมเหิน มายกยืนยอถวาย มีใจ๋ผายเจิญโส ว่ากูได้อยู่หอใจ๋ เป๋นสายใจ๋สะใภ้เจ้าแม่ไท้เตวี คุณมีบ่น้อย หื้อข้าคอยตั้งต๋า นำบุปผาผะเสริฐกั๋นตะเลิศมาปัน บุญมาตันหน่อแต่เล้า ได้เป๋นเจ้าหอคำ นางอธรรมใบ้บอด บ่เกิดรอดเถิงตั๋ว กำดอกบัวดอกใหญ่ สูดดมไขว่ไปมา กิ๋นกั๋นต๋าหลายแหล่ สละแผ่ตังเข่ง ดาสมิงใจ๋ขาด ในปราสาทหอใจ๋ นางจั่งไล่บาปเศร้า ดมแถมเหล้าหลายตี้ สัญญามีเกิดรอด ว่าเหมือนกิ๋นยอดปิ่นคำ อันว่าต๋นนำไปฆ่า หื้อความหน้าเป๋นผี ในโบกขรณีกว้างใหญ่ บัวปานไขว่สูญกั๋น ลอยว่าผีมารใค่หลอกติดตวยดอกมันโจม เถิงต๋นกูแต่ไซ้ กั๋นเก็บไว้ไปนาน จักเป๋นมารมาล้าง หื้อกูม้างอินเสม ดอกบัวมีหลายแสม กูฮู้พร่ำจุอันอัน กั๋นตะมานนาหอมจื้น ยอมยกยืนยอดม ว่ามันหอมตวยลมซอยๆ หอมอ่อนอ้อยเอาใจ๋ ดอกดวงใสนี้ไซ้ ผ่อดูใหญ่เหลือต๋า กิ๋นกั๋นทาสวยแสง ดั่งกู้แป้งจุนจั๋น สั่งลอมกั๋นใส่ข้าว หอมรสเหล้านาน้ำ เหมือนกลิ่นอี่ปิ่นคำ หน่อลาอันกูฆ่ามันต๋าย แม้นอี่ผีพรายแต๊แล้ว กูสาปแส่วมันมา มันโกธาโขดกา จักตวยฆ่าต๋นกู จิ่งติดมาจู๋ตวยดอก เปื้อจักหลอกกูนาง หื้อต๋ายก๋างปราสาท ตี้ใส่ญาติจองนอน กูควรถอนเอาดอกสัตว์ขว้างออกเสียไกล กั๋นเกิดใจ๋เสี้ยงขาด นางน้อยนาคมันทะนี ตั๋วงามดีใจ๋ถอย ก็เอาดอกซอยบัวไข่ อันงามมาใสว่าว่อง สัตว์ออกปล่องเบ่งจร ตกดิ้นดอนต่ำไต้ ตี้จิ่มไข่ตังเตียวแลน้ำ ต้านตังหลาย ในกาละนั้นแล้ว ยังมีเฒ่าสองผัวเมีย แป๋งเฮือนเยืออยู่สร้างนอกเมืองกว้างราชธานี ริมนาทีน้ำใหญ่ อยู่หนใต้เวียงใจ๋ ตุ๊กข์ถัดใจ๋ไม่เดือด บ่ฮู้เหือดแลงง่าย คือว่าบ่มีสายลูกเต้า จักอยู่เฝ้าลุ่มลา กั๋นจักดาไก๋ลง สายฟ้าปุ้งเรืองลาย สองเข็ญใจ๋ปู๋ปา ก็หาบซ้าบุงหวาย ใส่ของหลายผักไม้ อันหาได้หน่อนำมา แต่วันนาว่า เมื่อค่ำมีพร้อมพร่ำหลายอัน รีบผายผันเตียวต้องเข้าสู่ห้องเวียงใจ๋ แล้วเร็วไววาวาดเข้าสู่กาดขายของ เอาปี่ตองผักไม้และเครื่องใจ๊อาหาร ตังข้าวสารปูหมาก ต๋ามเขาหากจักปัน แล้วปากั๋นปอกสู่ยังตี้อยู่เคหา แล้วเซาสายังจอดกั๋นหิวฮอดไม้หาย ก็ผันผายเตียวกว่าเข้าสู่ป่าดงดอน เซาะเห็ดขอนผักไม้ใส่ถงใหญ่ประมาณ ตะวันดาค่ำลาลงละป่าเขาเขียว จึงจักเตียวมารอดเถิงตี้จอดเฮือนต๋น ตังสองคนปะปู๋จึงจอดอยู่เซานอน ไก๋ลงก่อนเมื่อเจ๊าปู่ย่าเฒ่าสองข้าง ก็แต่งดาหน่อผักไม้ใส่บุงใหญ่ก๋วยหวาย รีบผันผายตังกู้เข้าไปสู่ปุเรน เอาตองปี่หยวกกล้วยของห้อมห้วยและดงดอน คือเห็ดขอนหลายหลากและปูหมากอาหาร เป๋นอนิจจก๋านจะใจ๊ บ่เว้นไว้วันใดก็มิหั้นแลนา ตัมปนาติวสัง ในวันนั้นเล่าปู่ย่าเฒ่าสองขานำของนานาไปกาดแลกเสี้ยงขาดเร็วปาน ก็ปากั๋นปิ๊กปอกไหวหน้าออกขึ้นมา ต๋ามมักกาตังไต่มารอดใก้หอคำ แห่งนางอธรรมใจ๋ถ่อย เกิดนางนาคน้อยมันตะนี หันดอกบัวดีดวงใหญ่อยู่ตี้ไก๋ตังแต๋ว สองขาเหลว จั้นผ่อกั๋นตะล่อเอาใจ๋ วรรณะใสว่าว่าพงกลี้กราบดำบาน สองเฒ่าผานเกิดไขว่ว่าดอกนี้ใหญ่เหลือหลาย กั๋นตะไผ่ลำหมอกผิดจากดอกธรรมดา สันใดจะหน่อตกค้างอยู่จิ่มข้างกองตาง คือว่านางแม่เจ้าต๋นเป๋นเก๊าหอใจ๋ เลอนางในข้าคอยซัดดอกสร้อยลงมาจากพังกาผาสาทตี้ห้องราชไปบน เป๋นของคนขว้างแล้วย่อมกลาดแคล้วพยา ควรเล่าลาอย่าจ๊าเก็บใส่ซ้านำไป เฒ่าเข็ญใจ๋เกิดแล้วก็ปากั๋นมาเก็บดอกแก้วบัวคำ แล้วรีบนำไปสู่ยังตี้อยู่เฮือนต๋น ตังสองคน ขี้ร้าย เก็บเมียดไว้ไปไหน แล้วเร็วไวก็พรากออกไปจากเกหา เข้าดงนาห้อมห้วย เซาะหยวกกล้วยเห็ดขอน ดังดงดอนจุบ่อน เป๋นดังกลอนวันออกก็มีหั้นแลนา กั๋นสองขาขี้ร้ายเข้าป่าไม้ แสวงหาในยังของนา นามวลหมู่อันมีอยู่ดงเร ย่านต๋าและมีในกาละเมื่อใดดังอั้นต๋า ต๋า ในกาละนั้นไส้ วิญญาณนางนาคไท้ปิ่นคำ อันติดคำตวยดอกก็ผดออกเป๋นคน มีตั๋วต๋นบ่เศร้าเหมือนจาติเก่าจุอันอั้น ว่าอี่นางสาวสาวอันวิเศษฮู้เก๊าเหตุหันใส มีหัวใจ๋ต่ำก้อย ตกจ่องหอยเหลือหลาย บ่ผันผายกาพรากหนีไปจากเกหา เต้าอดสาอยู่เฝ้าตลาบสองเฒ่าขึ้นมา ส่วนสองขาปู่ป้าปอกจากป่าไพรสน มาเฮือนต๋นยามค่ำ ต๋าวันต่ำลงแลง หันสายลมแป๋งยอดซอย งามเจิญจ้อยเหลือคน อันอยู่เฮือนต๋นดังอั้น ก็กึ๊ดดันสังกา จึงเจียรจาถามข่าว นางก็กล่าวไขกั๋น หื้อสองพันแก่เฒ่า ฮู้เงื่อนเก๊าจุประก๋าน ก็มีหั้นแลนา ตมทัง ประกาเสนโต สัทธา อาหะ สัทธา สัพพัญญูยอดซอย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า ยันตา อุโภจยปฏิกา ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ส่วนว่าเฒ่าสองขา เก็บยังปทุมมาวิเศษ อันจิตนางน้อยเนตรปิ่นคำ หากติดคำค้างอยู่ นำไปสู่เกหา นอกปาลาเมืองใหญ่ ซ่อนเมียดไว้ภายใน แล้วหนีไปสู่ป่า เปื้อเซาะลาแสวงหา ยังของนานาป่าไม้ ต๋ามดอยใหญ่ผาจัน ดังตังวันเมื่อก่อน สอดควายบ่อนดงเรม ตาตา ในกาละนั้นไส้ กาละไขว้ตวยตัน วิญญาณสาวสวรรค์นักน้อง อันติดของอาศัย ในดอกบัวใสวิเศษ ก็กะเปตเป๋นคน เป๋นโอปปาติกา ต๋นผะเสริฐ คือผุดเกิดบัดเดี่ยว คือใหญ่รวดเร็วบ่จ๊า หันต่อหน้าสะปัน ผิดแผกผันแบบเบา เหมือนจาติเก่าปิ่นคำ นางบุญนำเตบใต้ คะเนงไขว้ไปมา มีสัญญาแจ้งขวาด ฮู้จีฮู้เถิงจาติเดิมอ่อน ดังค่ำนอนเมื่อค่ำ เตื่นขึ้นพร่ำวันโลน ฮู้เก๊ามูลวันก่อน บ่มีบ่อนสงสัย คือสืบสายไปจะใจ๊ฮู้แจ้งไขว่ ต๋ามมีสาวสะหลีหล่อเบาลวดโศกเศร้าโศกา ว่ากำสังจาขึ้นครอบสายยองตอบต่อจ๋น หื้อตะหล่นไม้หมาดรากป่าไม้ดงดอน มานครใหญ่กว้างป้อยพระคลังสามี ยอดนางปลาหยาบจ๊าได้ค่ำค่านางต๋าย บุญจะหมายผุดเกิดเอาก๋ำเนิดเป๋นคน ทวนสองหนนี้แล้วนางหน่อเนาสายสะเหลม เกิดเครื่องเข หลายหลากบ่จ้างพรากไปไหน เต้าอดใจ๋อยู่เฝ้าในเฮือนเฒ่าสองขา เถิงตะวันดาต๋ามก้อยหลับเหลี่ยมน้อยอยู่คันธร ปู่ย่าจรปิ๊กปอกไหว้หน้าออกขึ้นมา เถิงเคหะตี้อยู่เข้าไปสู่ไปใน ก็มาหันนางสะหลีนงวาย ผู้ประเสริฐงามล้ำเลิศเหลือคน เหมือนสาวบนโลกกว้าง ใผบ่อ้างเตียมตัน สองเฒ่าหันสะดุ้งสติฟุ้งเววน ตั๋วตั้งต๋นไหวหวั่น หัวใจ๋สั่นเววา ว่าสันได้จะดังอี้แต่ก่อนกี่เมินนาน บ่มีหลานลูกเต้า หรือเจื้อเผ่าวงศา จักเตียวมาหาสู่มายังอยู่ไปไหน คือเป๋นสันใดนี้แล้ว สาวหนุ่มเฒ่าหญิงหลาม ลักษณะงามองอาจ พันพิราชเหลือคน ป้อยเอาต๋นมาซ่อนอยู่ในบ่อนเกหา หรือว่าเตวดาฟากฟ้าลงแหล่งลาและมันโจ หรือนาคกูตั๋วใหญ่ หรือนาคงูตั๋วใหญ่ กระเปดใด ถ้าแหล่งเป๋น หรือยักษ์เย็นผีเผตอยู่ในเขตดงตาล ก๋ายกับพันละหลากนา ออกจากป่าดงรี หรือว่าผีดอกไม้ เฮาเก็บได้หน่อนำมา จากปลาเมื่อเจ๊ากิ๋นลดแล้วเหลือหลาย แม่นผีพรายติดดอกออกมาหลอกเล้าลาม เย็นสังกาหลายแหล่ หญ้าเฒ่าแก่กว่าต๋าย ต๋ามัวลายไหวหวั่นสะต้านสั่นตังตั๋ว กำแขนผัวหน่อไว้มันว่า สูอย่าผ่อจ๊ำนั้นไป จุ่งเร็วไวแล่นกว่าไปจอมข้าเร็วปัน กั๋นตั๋วมันเปิบใส่สู่เตี้ยงใดหน่อวำไว กั๋นว่าบ่ต๋ายตันบาด เป๋นพยาธิเมินนาน ส่วนว่าผัวผ่านเฒ่าปู่ใจ๋บ่อยู่กับตั๋ว ปากบ่กั๋วตั๋วสั่นดาปากลั่นสามตี๋ ว่ากูมีมนต์ดีสลาบ เกยแป๊ผาบผีมาร แป๋งใจ๋หันตั้งต่อ ออกปากลอจะถามว่า ดูรา นางนงลามหน่อน้อย งามสวยลอยเหลือต๋า นางนี่นาเป๋นธิดาลูกเต้า เจื้อโคตรเหง้าเจ้าใด อยู่ตี้ไก๋หรือใก้ ลูกเต้าไท้หรือว่าหลานพญา หรือว่าเป๋นลูกประจาไพร่ราช หรือลูกอำมาตย์คนใด เป๋นสันใด เตียวต้องมาอยู่ห้องนอกเฮือนเฮา นางนงยาวน้อยอ่อน เป๋นสาวบ่อนเมืองคน หรืออยู่บนฟากฟ้า ลงแหล่งลาโขงสวรรค์ ลวดผายพันมาสู่ยังตี้อยู่เลาลา หรือนาคาต่ำไต้ กับเปรตใดทะแหลงเป๋น หรือยักษ์เย็นไพร่เพรตทะแหลงเปรตเป๋นนาง นางหยาบร้างหลายเล่น จุ่งต๋ามเส้นและกองธรรม รีบไขกำบอกเล่า หื้อฮู้ข่าวต๋ามมีบัดนี้แด่เต๊อะ เมื่อนั้นสะหลีคิงบางยอดซอย จึ่งตอบถ้อยไขจ๋าลำดับมาแต่เก๊า ทะแหลบต่อเต๊าเถิงไป โดยปริยายหลายแหล่ บ่เว้นแว่บทใด หื้อสองเข็ญใจ๋ปะปู ได้พร่ำฮู้จุประก๋านแลนา เตตัสสะ วาจะนัง สุตั๋ว ส่วนว่าเฒ่าสองข้าฟังนางจะตอบถ้อย น้ำต๋าก็มาย้อย หลั่งไหลเย็นหนีใจ๋ อาขอดอย่างนางยอดบุญนำ จึงไขกำตันต่อว่า ดูรา นางหน่อบุญเรือง นางอย่าเคืองไม้มาด อย่าเกิดขวาดขี้มอง อย่าเกิดปองจักว่าเอาตังหน้าเป๋นไป จุ่งแป๋งใจ๋จื้นจ้อย อยู่ตูบน้อยเล่าลา ขอสะหลีโสภาหล่อเบา เป๋นลูกเต้าใส่ใจ๋ ต๋ามวิสัยตุ๊กข์ยาก ปู่ปาหากเจยบาน เถิงตุ๊กข์ผานตุ๊กข์ถอย อยู่ตูบน้อยต้องเขียว เจ้นข้าเดียวแต่โสด บ่ร้ายโหดอธรรม ใจ๋บ่ดำหยาบจ๊า บ่ตี๋ด่าเบียนขวี หื้อสายสะหลีน้อยนาค ได้ไม้มาดเคืองใจ๋ เถิงอยู่ในตูบยาง ในใจ๋กว้างสุดต๋า จักอดสาเลี้ยงเจ้า ดังลูกเต้าในต๋น ได้อยู่บนผาสาทงามวาวาดเจียงจีน ดังองค์อินทร์เตพใต้ เนรมิตไว้ยอปาน คนจอมมากั๋น อยู่สร้างมีใจ๋ห่างเสียธรรม มืดมัวดำร้ายโหด ป้องกระตำโต้ษนานา หื้อเครื่องก๋าฮ้อนไหม้ จักสุขได้สันใด คือว่าขอใส่ใจ๋หน่อน้อย กึ๊ดถี่ถ้อยต๋ามลาย คนญิงจายลางพ่องอยู่ในห้องเกหา สูงสุดต๋ากำฟ้า ใจ๋ดำกั๋วดินดาน พ่องตกผานกั๋นยาก ตุ๊กข์ลำบากอนาถา อยู่เกหาเฮือนต่ำ ใจ๋นั้นซ้ำสูงหลาย คนญิงจายโลกใต้ มีพร้อมไขว่นานา เฒ่าสองขาล้มเหล้า ยังหนุ่มเนาบุญมี โดยว่าตี้บ่น้อย เปื้อหื้อยอดซ้อยบุญเรือง หายกำเคืองหม่นไหม้ บ่เกิดไขว้หนีไก๋ หื้ออดใจ๋อยู่เฝ้า เป๋นลูกเต้าเต๋มต๋น ส่วนว่านางต๋ามนน้อยนาค ฟังถ้อยว่าเจียรจา แห่งสงฆ์ข้าผู้ปะหายโศกลามองผ่านใจ๋เจยบานจื้นจ้อย จึงตอบถ้อยและกำเปย ว่าขออาศัยสองเฒ่าเป๋นลูกเต้าเตียมต๋น เถิงตะลนกั๋นอยากบรภาคไก๋เกิม คำอาสาอยู่ใก้จู้จ้วยใจ๊กระตำก๋าน สองเฒ่าผ่านปู่ย่ากับนางหน่อลาสาวสะเลม ต่างคนต่างมีใจ๋เจิญ ปีติตื่นเจยบาน ไขกำหวานตอบถ้อย มีบ่น้อยนานาแลนา ตะโตปัฏฐายา แลกแต่นั้นไป ไปนาบ่เนิ่นจ๊า 3 วัน นางกำนันกล่อมใจ๊แห่งนางบาปไปมันตะเน คันนั้นนามีน้อยใหญ่นา พร้อมควาย 10 ปาย ก็ผันพายกะพรากออกไปจากเวียงใจ๋ เปื้อจะไปอาบเล่นตี้น้ำเต็นวังตาล ริมสถานตี้อยู่แห่งปะปู่สองคำ กั๋นเตียวมาตี้ไก๋ เขาก็หอมใก้คันตัง คือสาบยังกลิ่นดอกหอมละมอกเหลือใจ๋ เขาสงสัยใค่ฮู้ก็ไปสู่เกหาแห่งสองขาปู่ปา ก็หันหน่อลาสาวลำ ลักษณะงามวะว่องอยู่ในห้องเกหาแห่งสองขาแก่เฒ่างามแต๊เล่าเหลือคน คันตะต๋นปุงออกดังกลิ่นดอกบัวบาน ยามลมปานปัดตองก็มาหอมลอดห้องแดนไก๋ ยมนั่งในมวลหมู่ยินใค่ฮู้ขีญา ก็ปุจฉาถามเล่าซึ่งสองเฒ่าคนพาล หรือเป๋นหลานจ๊าเจื้อ หรือลูกหน่อเนื้อสายใจ๋ ก็มิหันแลนา นิฏฐิตัง ขีญา สังวรรณาวิเศษ จะห้องเหตุยังพระธรรมเทศนา เรื่องนางหมากปิ่นคำ ผูกถ้วนแปดก็บังคมมาสมเร็จเสด็จ หันทะมะยัง สาธุกะรัง กะโรมะเส สาธุ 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 พระธรรมเทศนาในเรื่องนางหมากปิ่นคำก็ปริปุณณังจบลงไปเป๋นตี้เรียบร้อย ยินดีต้อนรับสำหรับบรรดาคณะศรัทธาญาติโยม สาธุชนต้านผู้ฟังคนดีตังหลาย ทุกคนทุกท่าน ในช่วงท้ายรายก๋าน จะได้สรุปธรรมหื้อกับญาติโยมได้ฟัง บ่ว่าจะฟังมาตั้งแต่ต้นจ๋นจบ หรือว่าก่ำลังไหลวิทยุไปปบไปเจอ บ่ว่าจะฟังตังคลื่น 104.50 วัดฝายหิน มช. บ่ว่าจะฟังจากคลื่น 100.25 วัดพระบาทอุดม อำเภอฝาง คลื่น 106.25 มนต์เสียงธรรมแม่แจ่ม 98.75 วัดห้วยตองสัก จอมตอง 88.25 วัดศรีปันเงิน อำเภอสันป่าตอง แล้วก็ 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง และญาติโยมฟังจากเวียงป่าเป้า หลายๆ ตี้ หลายๆ ตาง ก็ยินดีต้อนรับญาติโยมเน่อ ทุกคนทุกท่าน ก็ในวันนี้นางหมากปิ่นคำผูกถ้วนแปด ญาติโยมก็ได้สดับฮับฟังกั๋นไป พ่องก็เข้าใจ๋ พ่องก็บ่เข้าใจ๋ ดังนั้นศรัทธาญาติโยม ก็เดี๋ยวท้ายรายก๋าน ถ้าอาตมาภาพได้สรุปธรรมเรียบร้อย ญาติโยมก็โทรกั๋นเข้ามาอู้มาจ๋ากั๋นได้ ตี้เบอร์ 0918517331 0918517331 0918517331 อันนี้หลังจากตี้สรุปธรรมเรียบร้อย เฮาจะได้อู้ได้จ๋า ได้ตั๊กได้ตวายกั๋นเน่อญาติโยมเน่อ อันนี้ก็บอกไว้หื้อญาติโยมนะ จดกั๋นเอาไว้ก่อน เลขงามนะญาติโยม เอาละ วันนี้ในเนื้อหาสาระธรรมในเรื่องของนางหมากปิ่นคำผูกถ้วนแปด เดี๋ยวจะย้อนความหื้อญาติโยมตึงตางสถานีวิทยุ แล้วก็ตางเฟซบุ๊กไลฟ์สดของอาตมาภาพได้ฟังกั๋นว่า เนื้อหาสาระธรรมในต๋อนผูกถ้วนเจ็ดเมื่ออาทิตย์ตี้แล้วนั้น เนื้อหาสาระเป๋นจาใดนะ ศรัทธาญาติโยม ก็คือว่า ต๋อนนี้เจ้าสุริยกุมาร ก็ได้เดินตางเปื้อตี้เซาะ เปื้อตี้หา ยังกู้ข้างเตียมคิง ก็คืออี่นางหมากปิ่นคำ นางหมากปิ่นคำเนี้ย ศรัทธาญาติโยมก็ โอ้ เดินตางมาตวยกั๋นจ๊าดไก๋ อยู่ในหมากปิ่นคำฟั่งโบ๊ะ ป้อฤๅษีบอกว่าจะไปโบ๊ะ จะไปโบ๊ะ จะไปผ่าหน่วยหมากปิ่นคำเตื้อ รอเถิงเมืองก่อนก้อยผ่า มันบ่เจื้อญาติโยม มันก็แอกขะแตกเปียมีดดาบ มาโบ๊ะมาผ่าเหียก่อน พอโบ๊ะผ่าเรียบร้อย อี่นางหมากปิ่นคำนี่ก็สวีวี่วีออกมาจากหน่วยหมากปิ่นคำ หรือว่าหน่วยบ่าตูม ก็เอาไป เอาไปนะโยมเนาะ เอาอี่นางคนนี้ นางหมากปิ่นคำไปตวยกั๋นปั๊วะตี้เมืองของเจ้าพญาพรหมทัต เมืองปาราณสี ไปเถิงแล้วก็บอกอี่ป้อว่า โอ้ย อี่ป้อ ลูกนี่นะ ได้สาวสวรรค์สมจิตสมใจ๋สมปรารถนาเน่อ พอดีว่าบ้านเมืองเนี้ย ศรัทธาญาติโยม มันมีแม่ญิงตี้บ่ดีคนนึ่ง ก็คืออี่นางมันทนี โอ้ เต็กหัวอี่นางหมากปิ่นคำมุดน้ำต๋าย ต๋ายคำตี้ โอ้ เจ้าสุริยกุมารก็เซาะหาแต๊เนอก็บ่เจอ ผ่านไปศรัทธาญาติโยมเป๋นเดือน บ่เจอ ตี้แท้นางหมากปิ่นคำนะจ๋มน้ำต๋ายอยู่ปื๊นดอกบัวปู้นละ ศรัทธาญาติโยม เจ้าพญาพรหมทัตกึ๊ดอาลัยหาลูกตั๋วเก่าว่า โอ้ ผ่านไป 30 วันเป๋นเดือนแล้ว ลูกเฮาเป๋นต๋ายร้ายดีจาใดบ่ฮู้ ขอฮ้องป้อหมอโหรามาหากำเต๊อะ ป้อหมอโหราก็มาขีดเส้นตำนายตวยตั๊กว่า โห บ่าเดี่ยวนี้นะ เจ้าสุริยกุมารยังมีชีวิตอยู่เน่อ แล้วก็จะเดินทางมาแหมประมาณ 20 วันในปายภาคหน้า จะปานางงามๆ นางสาวฟ้า สาวนางฟ้า สาวสวรรค์มาหาตี้บ้านตี้เมืองนี่จะปิ๊กปอกมาแหมรอบนึ่ง ขอเวลาแหม 20 วัน เจ้าพญาพรหมทัตฮู้แบบอี้ ศรัทธาญาติโยม ดีอกดีใจ๋ โห แล้วก็ถามว่า แล้วอี่นางตี้เฮาตังหลายปากั๋นไปฮับตี้นั่งศาลาหั้นบ่ใจ้อี่นางสาวนางฟ้าสาวสวรรค์กา ป้อพญา เปิ้นฮ้องว่าพญาโหราธิบดีหมอโหร ก็เลยบอกว่า เอ๊ะ มันเป๋นจานี้นา ป้อพญาเจ้าเมือง อี่นางคนเนี้ยบ่ใจ้สาวนางฟ้าสาวสวรรค์ เป๋นนางหมากปิ่นคำ อี่นางหมากปิ่นคำเนี่ย ชีวิตจะต๋ามันถ้าจะเถิงฆาต ถ้าจะต๋ายไปละ แต่คนตี้นั่งอยู่เนี่ย เป๋นอี่นางมันทนีตี้อยู่บ้านป้อเศรษฐีปั๊วะ บ่ใจ้อี่นางสาวนางฟ้าสาวสวรรค์ เจ้าสุริยกุมารก็เลยเตียวเซาะหาบ่เจอเตื้อบ่าเดี่ยวนี้ ใจ๊เวลาแหม 20 วัน ป้อจะไปบอกใผเน่อ อันนี้เป๋นความลับระหว่างเฮาสองคนอี้ลอ หมดบ้านหมดเมืองก็นึกว่าอี่นางมันทนีเนี่ยเป๋นสาวนางฟ้าสาวสวรรค์ แต่บ่ใจ้นะญาติโยม เป๋นนางตี้บ่ดี ฮักเมาเจ้าสุริยกุมารแต่ไหนแต่ไรมาละ ทีนี้นี่ พอดีว่ามีป้อจายคนนึ่ง จาวบ้านคนนึ่งเป๋นป้อจายเดินตางเลาะเลี้ยวต๋ามแม่น้ำลำเหมือง พอดีว่าตวยกลิ่นดอกอะหยังมาหอมบะ หอมบอด อะหยังมาหอมแต๊หอมว่า ตวยกลิ่นมาปรากฏว่า โห เป๋นดอกบัว ดอกบัวดอกนี้ดอกใหญ่เหลือเปิ้น เปิ้นดอกมอกก๋ำมือ อันนี้ดอกแก่นเต้าบ่าเต้านี่ ศรัทธาญาติโยม เต้าน้ำแก้วพ่อง แก่นบ่เล็กบ่เล่น ดอกอะหยังงามแต๊งามว่า ก็เลยลงไปเด็ด เด็ดมาแล้ว เฮาเอาไปถวายป้อพญาเจ้าเมืองกับพระมเหสีดีกว่า เปิ้นจะได้หายตุ๊กข์หายโศกหายเศร้า ขึ้นบ้านขึ้นเมืองไป น้อมถวายดอกบัวดอกใหญ่ ตี้แท้ดอกบัวดอกนี้ก็คือนางหมากปิ่นคำ ได้เอาดวงวิญญาณของตั๋วเก่านั้นไปเกิดในดอกบัวนะ ศรัทธาญาติโยม ก็ยกยอถวายป้อพญาเจ้าเมืองพรหมทัต หันดอกนี้หลังจากตี้กึ๊ดเติงหาลูกขนาดนัก ก็กลับก๋ายเป๋นว่า หายจากความโศกเศร้าโศกา รอวันเวลาตี้ลูกปิ๊กคืนมา บ่าเหลือเฮาหันดอกบัวนี่สีจุมอ่อนงามขนาด ก็เลยเอาไปหื้อพระมเหสี จะได้หายโศกเศร้าโศกาพ่อง พระมเหสีก็จมดมดอก โอ้ย หยังมาหอมแต๊หอมว่า จื้นหัวจิตหัวใจ๋หฤทัยของข้าเจ้า กึ๊ดเติงหาลูกแล้วก็เบาบางลงเมื่อหันดอกบัว เมื่อพระมเหสีบ่ฮู้ความจริงก็เอาดอกบัวดอกนี้ไปหื้อนางมันทนี นางมันทนีได้หันดอกบัวดอกนี้ หูย ก็หยังมาหอมแต๊หอมว่า เฮากึ๊ดเติงหาผัวเฮา แล้วมาหันดอกนี่งามหอม ดมรอบแรก ดมรอบสอง มาดมรอบสาม โอ้ย ดอกนี้กลิ่นคุ้นๆ เป๋นว่ากลิ่นสาบของอี่นางหมากปิ่นคำตี้เฮาฆ่าต๋ายนี่ บ่ลังจะเป๋นผีเป๋นเปรตมายกคอจะมาเอาคืนเฮาเหียก้า ศรัทธาญาติโยม โขดบะโขดบอด อี่นางมันทนี ฟั่งเอาดอกบัวนี่ขว้างลงหน้าต่างอะ ศรัทธาญาติโยม หน้าป่องเบงจรเนาะ ขว้างมาว่อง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  ตกดังปก ตกดังปกดอกบัว พอดีว่า เอาขว้างเหียหั้น ใผก็ตึมหันนะ ญาติโยม ใก้กาดพอดี พอดีว่ามีปู่เฒ่าย่าเฒ่าสองคนนี่ ปวะอยู่ต๊ายเมือง เจ๊ามาเขาจะมาเซาะหน่อพ่อง เซาะเห็ดพ่อง เปอะเปียดเปอะบุงมา เตียวกั๋นมาสองเฒ่าสองผัวเมีย เดินมา วันนี้เฮาไปขายไหนดีอ้าย โอ้ย หน่อจัดเหมาะดู อีโล หน่อไม้ฮวก หน่อไม้บงไม้ซาง โอ้ย งามขนาด เอาไปขาย โอ้ เห็ดลมก็จัดเหมาะ แก๋งใส่ผักละ ศรัทธาญาติโยมก็เลยปากั๋นไปขาย ขายเรียบร้อย ได้ตังค์เรียบร้อย ในระหว่างเดินตางไปหันใส่ดอกบัวดอกใหญ่ดอกนึ่ง ตกเหียหั้น เอ๊ะ ใผคนใดใจ๋หยังมาถ่อย แต่ว่าเอาดอกจัดดีจัดงาม เปิ้นเอาปู๋จาพระเจ้ากา เอามาขว้างเหียถนนหนต้าหนตาง ดอกนี้ก็หยังมาใหญ่หยังมาหอมเหียแต๊เหียว่า เฮาขอเก็บใส่บุงใส่ซ้าไปเน่อ ก็เอาเก็บใส่ซ้าใส่บุงไป บุงหวายแหมกำนะ ศรัทธา เดินตางไปในป่า ในระหว่างเดินตางนั้นก็หอม หอมแต๊หอมว่า หอมกลิ่นหอมอะหยังสะปะสะเปดนะ ศรัทธาญาติโยม ไปหันใส่หน่อ ก็เก็บหน่อ ไปหันใส่เห็ดก็เก็บเห็ด จ๋นเถิงไปเถิงบ้าน ไปเถิงบ้านเมื่อตกแหมวันมา ญาติโยม อี่นางกุมารน้อย นางหมากปิ่นคำนี่อยู่ในดอกบัวก็สะหวีวี่วีออกจากดอกบัวมา โอ้ ปู่เฒ่าย่าเฒ่าสองคนเข้าป่ามา เข้าป่าเรียบร้อย ไปขายควายลอย ปิ๊กมาบ้าน กลิ่นอะหยังหอมแต๊หอมว่า ไปเปิดประตู๋ผ่อสะดุ้งหมด ศรัทธาญาติโยม โอ้ย อันนี้มันเป๋นสาวนางฟ้าสาวสวรรค์ตี้ไหนมาอยู่นี่ งามใบ้งามบอด เฮาขอเข้าไปถามกำ ปู่เฒ่าย่าเฒ่าสองคนนี่กั๋วผีลอ ดะปากสองกำ ดะปากสองกำ สามกำเรียบร้อย ข้ามีคาถาเน่อ จะเป่าคาถาใส่ แต่ว่าข้าเนี้ยบ่ใจ้เป๋นผีเป๋นเปรตตี้ไหนตังใด ข้านี้ก็เป๋นนางหมากปิ่นคำนี่ โดนอี่นางพวก มันธนีมา ได้ยกคอต๋ายเนี่ย ก็ได้ลงมาเป๋นโอปปาติกากำเนิด มาเกิดในดอกบัวเนี่ย ปู่เฒ่าย่าเฒ่าสองคนฮู้อย่างอี้ก็เป๋นดีสังเวช เป๋นดีอินดู โอ้ ศรัทธาญาติโยม เป๋นหน้าเบ้าเดียวกั๋นนะ นางหมากปินคำนี่นะ ตี้เกิดจากหมากปินคำ บ่าเดี่ยวเกิดจากดอกบัวปิมเดียวกั๋น แล้วก็บ่ลืมตวย ต๋ายวันนั้นเกิดวันนี้ก็ใหญ่เลยนะ แล้วก็ระลึกจาติได้ แต่ก่อนจ๋ำความได้ว่าเฮาต๋ายตี้นี่นะ ศรัทธาญาติโยม อีนั้นเจ้าปู่เฒ่าย่าเฒ่าสองคนก็ดูแลเหมือนลูกในไส้แต๊ๆ นะ ฮักเหมือนลูกในไส้แต๊ๆ พอดีว่าอีนางมันธนีนะ มันอะหยังมาอยากอาบน้ำเหียแต๊เหียว่า แล้วสระน้ำก็อยู่ใก้บ้านของปู่เฒ่าย่าเฒ่าสองคนมาอาบน้ำ นางมันธนีแก้ผ้าแก้ครัวอาบ ไปสาบใส่กลิ่นดอกบัวดอกเก่านั่น อย่ามาหอมแต๊หอมว่า แล้วสะเง้อสะแง้ผ่อ โอ้ ไปหันใส่อีนางคนเนี้ยงาม เป๋นสาวนางฟ้าสาวสวรรค์ ใจ๊นางกัญญาไปถามปู่เฒ่าย่าเฒ่าสองคนว่า อันเนี้ยเป๋นลูกสูกา หรือว่าลูกตี้ไหนตังใดมา ปู่เฒ่าย่าเฒ่าก็ยังบ่ได้ตอบเตื้อ ส่วนเรื่องราวจะเป๋นจาใด เจิญญาติโยมได้ติดตามรับชมในวันอาทิตย์หน้าเนาะ วันศุกร์เนาะ วันนี้ต้องขออนุโมทนาในกุศลเจตนาทุกคนทุกท่าน เอาละ ก็เหลือเวลา 14 55 56 78 อ้าว เหลือแหมประมาณ 3-4 นาที โทรกั๋นเข้ามาอู้มาจ๋ากั๋นหน้อยลอ ว่าเนื้อหาสาระธรรมเป๋นจาใด ชัดเจนบ่ชัดเจน ตี้ 0918517331 0918517331 0918517331 เจริญปอน ไหว้สาตุ๊อาว โอ้ แม่อุ้ยนวล เจ้า สาธุ อันตุ๊อาว ครับ อุ้ย ใค่ปู๋จาเตียนออกพรรษามาลูก เอาออกพรรษาปู๊กะ เจ้า จะออกพรรษานะ หื้อลูกจ๋าหื้ออุ้ยอะ เอาได้ก่ะครับ เดี๋ยวจะปู๋จาหื้อ เอาหยังก็เอา จื้อนามสกุลวันเดือนปี๋เกิดอะ เจ้า เจ้า แล้วเอาไปหื้อตุ๊อาวไหนอะ เอาไปหื้อฝากบ้านนะกะ ไปฝากบ้านเนาะ ครับ สาธุเน่อ เจ้า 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 ไหว้สาเน่อตุ๊อาวเน่อ เจริญปอน เจริญปอน กราบไหว้สาครับ ท่านพระครู พระบาทอุดม โอ้ ชัดเจนก่อ ฟังก้าท่านพระครูสรุปตะกี้บ่ได้ยิน เออ มันดับไปอะ ฟังแวบๆ ไปอะ เลย โอ้ ได้ยินกับพระครูสรุปเนี่ย บดๆ มืดๆ ก้า สัญญาณขาดหาย โอ้ เต็มเรื่องอะ ครับ แต่ตอนที่โทรกลับไปเลยนี่ ฟ้าแจ้งเป็นตังๆ เสีย อ๋อ แดดร้อนขนาด สาธุเน่อ อย่างน้อยก็ได้ยินกั๋นก่ะเนาะ ครับผม ครับผม สาธุ ครับ บุญฮักษา เจริญปอน ครับ ครับ เจริญปอน โอ้ เข้ามาใหม่เน่อ 0918517331 0383 นะ เข้ามาใหม่ 0918517331 ก็บางวันก็ชัด บางวันก็บ่ชัดเนาะ นะ โมทนาเน่อ ได้ฟังกั๋น ฟังเตสน์ฟังธรรม พ่องกับฟังจากสถานีวิทยุ อ้าว เข้ามา เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ้ยอิ่ม อยู่แม่สาวสะเมิง ฟังค่ะ โอ้ จากสะเมิง ชัดเจนก่อแม่ เจ้า ชัดเจนเจ้า โอ้ เป๋นจาใดวันนี้ ปิ่นคำเจ้า ปิ่นคำ โอ้ เอ็นดูเนาะ เมื่อใดก็จะปะหัวคนน่ะเนาะ โอ้ บ่ได้หัวจะได้ปะได้ปบ นั่นก่ะ คนตี้เยียะหื้อเปิ้นก็เยียะแต๊เยียะว่าเนาะ ไปอิจฉาเปิ้นอย่างอั้นเนาะ สาธุ สาธุ โมทนาบุญเน่อ ขอเจ้า เป๋นก๋ำลังใจ๋ต้านเน่อ เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า จากตังใด ฟังในรถเจ้า สาธุ ชัดเจนก่อแม่ ชัดเจนดีเจ้า เป๋นใดพ่อง ฟังจบก่อ ฟังจบเจ้า สาธุ ก๋ำลัง ฮะ เจ้ากุญแจได้หรือเปล่า หยังก่อแม่ อุทยาน เข้าอุทยานแห่งชาติขุนแจ๋เจ้า โอ้ ยังชัดเจนอยู่แต๊ เจ้า ยังชัดเจนอยู่เจ้า สาธุ โมทนาเน่อ เจ้า เจริญปอน อ้าว หมดเวลาพอดี ก็อนุโมทนากับญาติโยมทุกคนทุกท่าน มีแต่ความสุขกายสบายใจ๋ เหมือนกั๋นจุผู้จุคน ก็เจอกั๋นอาทิตย์หน้าเน่อ วันศุกร์ อายุ วัณโณ สุขัง พลัง